네, 안녕하세요. 다이키입니다. 오늘은 바로 그냥 위무게를 할 겁니다. 마이크가 잘 되는지 모르겠지만 그냥 한번 해볼게요. 위무게 소리가 시끄러워. 일반 그냥 일반 키는 이겁니다. 자, 됐고요. vs 모드에서 CP로 가겠다. 1초 키로 에어놨으니 1초 했지. 일단 총류이스 넘어간다. 총류이스가 조금 시끄러워! 시끄러워! 시끄러워. 시끄러워. 개 시끄러워. 깜짝아. 진짜 깜짝 놀랐어. 깜짝이야. 시끄러워. 위브가 안 해. 위브가 안 할 거야. 진짜 깜짝 놀랐어. 개 깜짝 놀랐어. 그 메이커가 되는 거겠네. 핫! 하! 자, 다시 해보도록 하죠. 자, 지금 제가 하고 있는 거는 반디캠입니다. 반디캠. 자, 지금 제가 하고 있는 거는 몰라 다. 진짜 깜짝 놀랐어. 자, 일단 시간이 너무 지났으니 뭐하냐? 마인크래프트. 자, 마인크래프트 하도록 하자. 복사하는 거 신경 쓰지 마세요. 플레이를 누른다. 뭐자니? 뭔지 하나도 모르겠어. 가보도록 하죠. 잠깐, 노래가 장난이 아니야. 여기에 가보도록 하죠. 뭐 하는 거야? 뭐가 추가됐냐? 뭐 추가됐어? 양조기는 그냥, 추가됐다. 행운의 물약이 추가됐고요. 이제, 이거, 5번에. 렉걸려. 튕겼습니다. 자, 그러면 여기서 마치도록 하죠. 이만 안녕. 구독해주세요. 좋아요, 팬텀을 감사드립니다.